사람들이 먹으라고 판매하는 정도야. 우와! 진짜요? 중간에 깜짝깜짝 놀랬다. 아 진짜요? 아우 미안합니다. 이거 좋아하시는 분들한테 미안합니다. 아 근데 이거 냄새 자꾸 뭐 이상한 거. 우와 이거 어떻게 먹어요? 다음에 조장 찍어 먹어. 아 자꾸 온다 들어온다. 아니, 잘라볼래? 네, 그냥 반만 자를래요, 진짜. 그러니까 너무 너무 큰 것 같아요, 언니. 아니 근데 이게 사람이 웬만한 거 진짜 냄새랑 맛이 또 다를 수 있잖아, 그지? 그래, 그게 냄새가 다르잖아. 그렇긴 한데 아 뭐 이거 아, 우와 오줌이다. 그렇게 얘기하면 안 돼. 아, 아니야, 그래. 그냥, 그래. 그 생소리다. 생선이다. 생선이다. 많이 찍어서 안 근데 먹어. 이거 시커먼 이거 뭐야 이거? 이거 그거 기름통 아니야? 아니야, 좀 엎드려. 그래, 그거 껍질.